ทักทายสบายดีพี่น้องป้องปายเบิดสู่คู่สู่คน บัดนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย ช่วงนี้ปิดภารกิจพี่น้อง บ่ได้ไปทีมงานเสียบั้งไฟนำผู้แสบผู้สาว ก็มาอยู่ตามทุ่งไร่ทุ่งนาพี่น้องนี่ บัดนี้มาทำธุรกิจหน่อยพี่น้องเอ้ย ธุรกิจปลูกกล้วยว่าซั่นนะ แต่ก่อนเฮาเคยปลูกมันดินตอนนี้พี่น้อง ตอนนี้เฮามาเปลี่ยนบรรยากาศเลยปลูกกล้วย ซั่นไปเบิ่งนำกันเลยพี่น้อง นี่ทีมงานเฮาเพิ่นกำลังเตรียมถ้าปลูกกล้วย ปลูกกล้วยแล้ว เออ คักๆๆ จะปลูกเนาะ แถวเลย ถือไว้ของเจ้าก็เลย ว่ามันจะเป็นจังใด ถ้าเป็นคือบักม่วงอยู่เป็นดอกแล้วบ่ เป็นดอกแล้วเลยล้นไหมสิมา กล้วยเฮาก็ไปขอมาเนาะ เขาเจ้าได้หลายเติบแล้วพี่น้องเอ้ย แต่ก่อนดินตอนนี้ปลูกมัน ปีนี้ปรับมาเฮ็ดสวนกล้วย นานๆ ข้างนี้ก็เป็นไฮ่นาพี่น้อง แต่เก่าเป็นสวนมันพี่น้อง มาวันนี้เป็นสวนกล้วยแล้ว เป็นไฮ่นาแล้ว เป็นไฮ่นาแล้ว นี่ มีคนปลูกกล้วยว่ะ นี่พี่น้อง หลังจากที่ว่าเฮาปลูกมาได้จักพักหนึ่งแล้วเนาะ เฮาก็จะได้หลายกว่านี้แล้วพี่น้องเอ้ย ประมาณ 10 กว่าเหง้าพี่น้อง 10 คน ทำงานแต่เฮา นี่ขุมที่ว่าเฮาขุดไว้ยังบ่ได้เอามาปลูกพี่น้อง เฮาจะเอามากล้วยมาปลูกกันเลยพี่น้อง เก็บตั้งกล้องไว้ก่อนพี่น้อง นี่พี่น้อง หลังจากที่เฮาปลูกแล้วแล้วมัน เพิ่นยังบ่แล้ว ส่วนเฮาแล้วแล้ว โห เฮาเล่นขี้โกงพี่น้อง เล่นขี้โกงเลย ปลูกหน่อยๆ ยังบ่พอพี่น้อง เดินเฮาก็ยังกล้วย พันธุ์กล้วยเฮายังบ่พอ นี่เพิ่นคนนี้ก็ต้องการพันธุ์กล้วยนะ สำได้มาอีกประมาณ 50-60 พุ้นแล้วเนาะ โอ้ เป็นร้อยพุ้นเลยเนาะ มันก็ไล่ปลายเด้ สิลงกล้วยจนเบิดเลยนี่ ทางนั้นสิปลูกข้าว ทางนี้จะปลูกกล้วย ตัวนี้ก็ที่ว่าเฮาปลูกมาได้ 2 ปีก่อนพี่น้อง 3 ปีแล้วทางนี้ ได้กินหมากกินหยังแล้ว เฮาก็จะทยอยเอาฟันแนวพันธุ์มันออกนำพร้อม เอาเป็นว่ามักคลิปนี้ฝากไลค์ฝากแชร์ฝากกดติดตามพี่น้อง หามีกำลังจะเฮ็ดคลิปอีกต่อไปพี่น้อง